ทุกๆ คนให้รู้ ปลุกคนๆ ให้ตื่น พุทธะนี่แปลว่ารู้ ธรรมะแปลว่าความจริง ให้รู้ตามความเป็นจริง ปลุกตัวเองให้ตื่นจากความหลับใหล ปลุกตัวเองให้ตื่นจากความเชื่อต่างๆ พวกเฮาเกิดมาเนี่ย โดยปู่ย่าตายาย พ่อแม่เฮาก็สิสอนให้เชื่อเรื่องต่างๆ ในเรื่องสิ่งศักดิ์สิทธิ์ ในเรื่องโชคลาภ ในเรื่องดูดวง สะเดาะเคราะห์ เชื่อผีปู่ตา เชื่อผีตาแหก เชื่อหลายๆ อย่าง ที่นี่เฮาเอาธรรมะของพระพุทธเจ้า คือเอาความจริงที่เพิ่นแสดงเนี่ยออกมาเปรียบมาเทียบกับ เอาความจริงที่เฮาได้ยินได้ฟังกับประสบการณ์เฮาเองบวกกัน มาเทียบเบิ่งว่า ผีปู่ตา หรือว่าศาลเจ้าพ่อเจ้าแม่ หลายๆ อย่างนั่นแหละ เอามาเทียบเอาเอง เวลาเฮาเจ็บไข้ได้ป่วยจั่งซี้ ไปเว้านำผีนั่นผีนี่จั่งซี้ เฮาเซาจริงอยู่บ่ หายจริงบ่ บ่ได้หายเด้ ความจริงมันนั่นน่ะ เห็นบ่ล่ะ เฮาก็ไปหาหมอพุ้นเด้ เนาะ กินยาพารา กินหยังไปทางพุ้นพุ้นเด้ นี่คือให้ทุกคนปลุกตัวเองให้ตื่นจากความเชื่อ แล้วหันมาสู่ความจริง จึงเรียกว่าให้ทุกคนเนี่ย ทุกคนมันมีพุทธธรรมในตัวเองเบิดนั่นแหละ แต่ว่ามันถูกกลบเกลื่อนเอาไว้โดยความเชื่อ เพราะว่าพวกเฮาเกิดมาทีหลัง พวกเฮาก็เลยถูกฝัง สอนให้เชื่อ แม่นบ่ล่ะ สอนให้กลัว ก็เป็นธรรมดานั่นแหละ ธรรมดา พ่อแม่เฮาก็บ่มีที่พึ่งคือกัน คือที่พึ่งตามความเป็นจริงนั่นมันบ่มี อีกอย่างหนึ่งก็เป็นไปตามวาสนาตัวเอง บารมีตัวเอง ที่บ่ได้เข้าใกล้พระอริยะเจ้านำ แม่นบ่ล่ะ ส่วนผู้เขาเจ้าได้อยู่ใกล้พระอริยะเจ้ามาตลอด เขาเจ้าสิก็เลยได้ถึงธรรมง่าย ถึงความจริงง่าย ปฏิบัติก็เลยง่าย บรรลุง่าย พวกเฮานี่ ซื่อว่าสิละความเห็น ความเชื่ออิหยังต่างๆ ได้ มันพอแฮงเด้ บางคนก็ยังมาเทียบมาเถียงเฮาอยู่เนาะ เทียบ บัดเขาไปขอนำมันพญานาคหม่องหั่นคือได้ซั้น บัดเขานั่นดี จะมาถามเด้อ บ่ได้ฟังอยู่บัดนี้ ต้มกินเบิด สิต้มกินเบิดนะ อีกอย่างหนึ่ง โดยความ แต่เป็นเด็กน้อยมาเลยอยู่แล้วนั่น เฮาก็บ่เชื่อแนวจั่งซี้อยู่แล้ว โดยอุปนิสัยเฮาเอง โดยบ่เชื่ออยู่แล้ว อันแนวจั่งซี้นะ นั่นแหละ ผีอยู่หั่น ผีอยู่นี่ นี่ เฮาก็บ่เชื่ออยู่แล้วนะ นั่นแหละ จั่งว่าให้ปลุกตัวเองให้ตื่นจากความเชื่อ ให้ตื่นรู้ซะ ตามความเป็นจริงซะ แต่เฮาสิไป หรือว่าผิดฤกษ์งามยามดีจั่งซี้นะ แม่นบ่ล่ะ คือจั่งสมัยแต่กี้ก็คนตายโหงบ่ให้เอาเข้าบ้าน แม่นบ่ล่ะ หรือว่าคนตายแล้ว อัน บ่ให้ไปเผาวันศุกร์หรือวันอังคารมันแข็ง หรือว่าเกี่ยวกับว่าถ้าถืกวันพระก็เผาบ่ได้ แม่นบ่ซั้น ก็ไปเลยอยู่หลายมื้อจั่งซี้นะ นั่นแหละ มีความเชื่อว่าผิดบ้านผิดเมือง คะลำละ ผิดบ้านผิดเมือง หรือสิเกิดเหตุการณ์บ่ดีเกิดขึ้น เฮ็ดให้บ้านเมืองล่มจม จั่งซี้แหม นี่คือความเชื่อหั้นนะ บัดนี้เฮาก็เอาความจริงเฮามาใส่นั่นล่ะเว้ย อีกอย่างหนึ่งการสื่อสารแต่กี้มันก็คับแคบเนาะ เฮาบ่ได้เห็นต่างชาติ ต่างประเทศ ต่างหยังหลายๆ อย่าง เอาเข้ามาบวกกันนะ ขึ้นบ้านใหม่จั่งซี้ ก็ต้องมีมื้อขึ้น มีฤกษ์งามยามดีขึ้นจั่งซี้ นั่นก็เป็นแค่ความเชื่อ แม่นบ่ล่ะ บ่ให้สีข้าววันพระแม่นบ่ หรือวันอิหยังก็บ่รู้ล่ะ แต่ว่าคือกินข้าวซุมื้ออยู่นี่นะเนาะ มีความเชื่อว่าวันนั้นๆ ไม่ให้กินข้าวนี่บ่มีเด้เนาะ คนตายเวลานั้นเวลานี้บ่ให้ซักผ้า หรือว่ากลางคืนบ่ให้ตัดเล็บ บ่ให้กวาดบ้านจั่งซี้ บางหม่องก็ว่าบ่ให้เอิ้นกันกินข้าวเนาะ ว่าผีสิขึ้นมาจั่งซี้แหม ลักษณะนี้ นี่คือความเชื่อนะ เป็นความเชื่อ หลายอย่างอยู่ดอก เกี่ยวกับแนวหมู่นี้ ความเชื่อ ดูดวง ฤกษ์งามยามดี สะเดาะเคราะห์ หรือไปขอร้องอ้อนวอนให้เทพเจ้าเห็นใจ เทพเจ้าดลบันดาลหมู่นี้นะ เรียกว่าเป็นความเชื่อ ตะกี้ โอ้ย ว่าแต่ปวดหัวเข้า เป็นนำไปย่างข้ามทางผีตาแหก ทางผีเที่ยว ทางเจ้าพ่อเจ้าแม่เนาะ จั่งซั้นแล้ว มันเลย กว่าเฮาสิลบสัญญาเก่าๆ นี่ออกได้ พอแฮงอยู่เด้ ยังสิมาเถียงกันอยู่ พอแฮงอยู่นะ นั่นแหละ มันเลยเป็นการเนิ่นช้าในการปฏิบัติให้เห็นความจริงในตนเอง เรียกว่าปฏิบัติธรรม ปฏิบัติให้ถึงความจริง ให้รู้แจ้งเห็นจริงตามความเป็นจริง กว่าสิละสัญญาออกได้ เฮ้ย ธรรมดาเด้ บัดนี้ก็ไปมีความเชื่อเกี่ยวกับพวกเครื่องรางของขลัง แม่นบ่ล่ะ หลายอย่าง พวกลงนะหน้าทอง ลงนะดาก แล้วก็เฮ็ดหน้าทองหมู่นี้เนาะ สักลิง สักลาย สักเสือ สักกระต่าย สักเก้ง สักกวาง สักเต่า สักขี้เกียมและแมงงอด ขี้เข็บ ว่าเป็นโชคลาภ ว่าป้องกันเนาะ แล้วก็ถือเอาต้นไม้ต่างๆ มาเป็นเครื่องราง มาเป็นเครื่องป้องกันเจ้าของ ป้องกันภัยเจ้าของ บางพวกก็ถือเอาสัตว์ เอาแข้วสัตว์ แข้วเสือ แข้วช้าง เล็บช้าง หงอนเงือก จั่งซี้นะ แข้วหมูตันเป็นเครื่องรางป้องกันนั่นนี่นะ แม่นบ่ล่ะ นั่นคือความเชื่อทั้งเบิดเด้ ถ้ามันบ่ตายบ่ได้เด้ แข้วมันก็เลย แต่มันตันจริง ยิงบ่เข้า มันก็ว่าแข้วมันแล่นหนีมันตั๊ว แม่นบ่ล่ะ นั่นสิ นี่คือความเชื่อ กว่าเฮาสิลบสัญญาสัตว์ทั้งหลายเหล่านี้ออกได้ โอ้ย ต้องฝึกต้องหัด แล้วความจริงก็หวาดระแวง ยังมีความหวาดระแวงอยู่ในใจเนาะ ที่ แล้ว เอ้า กูสิเชื่อพุทธเจ้าแหละ แต่ว่าความจริงมันยังมีความหวาดระแวงหวาดกลัวอยู่ บ่เชื่อก็อย่าลบหลู่ว่า แม่นบ่ซั่น ก็นั่นแหละมันเชื่อ อันแหละ ความหวาดระแวงนี่นะ อันแหละ จั่งว่าปลุกตัวเอง โดยเอาความจริงที่พระศาสดานำมาแสดง คือธรรมะนี่แหละ เอาความจริงเข้ามาใส่ ถ้ามันรู้ความจริงแล้ว มันก็เอิ้นผู้รู้ผู้ตื่นและผู้เบิกบานตามความเป็นจริง การทิ้งสัญญาอารมณ์เก่าๆ มันก็ทิ้งได้ง่ายตั๊วเนาะ อันนี้มันบ่แม่นติ พอแฮง เดี๋ยวเฮาจะต้องอาศัยการได้ยินได้ฟังธรรมเรื่อยๆ เอา โอ้ บางหม่องมันธรรมดาเด้ เห็นพระเป็นคือโตกาลกิณีมันดี ยิ่งพวกไปค้าขายงัวควายจั่งซี้ แต่เห็นพระนี่ อุ้ย ซวย ยกตีนใส่เด้ เพียงแก้เคล็ดล้างซวย มันบ่ธรรมดาเด้ นั่นแหละ พอคนบ่เข้าถึงความจริง คนบ่เข้าถึงตัณหา เข้าถึงความอยาก คนบ่เห็นความโลภ จนหน้ามืดตามัว เฮ็ดอิหยังไปเส้นทางที่ผิดๆ นั่นว่าซั่น บ่สละความเห็นแก่ตัวเองออกได้ดอก ถ้าบ่มาฟังจั่งซี้ และเป็นเพราะว่าเฮาชินชาในการขอต่างๆ เริ่มแต่ทีแรก ขอให้ผีเจ้าบ้าน ขอให้ผีปู่ตา ขอให้นั่นนี่รักษา ขอ แม่นบ่ล่ะ ไปสะเดาะเคราะห์ก็ขอ แล้วก็ไปบนบานศาลกล่าวหมู่นี้ขอ เนาะ กว่าสิละหมู่นี้ได้ บางบ้าน โอ้ เขาปฏิเสธคือหยังอยู่เด้ อันเกี่ยวกับพระกรรมฐานนี่เนาะ เขาไล่หนีเลวกว่าหมาพุ้นเด้ ในความคิดเขา เห็นบ่ซั่น ว่าเฮ็ดให้บ้านเมืองเขาแตกแยก ว่าเฮ็ดให้บ้านเมืองเขาบ่อยู่ดี เฮ็ดบ้านเมืองแห้งแล้ง ไฟไหม้หยังก็ว่าไปเด้ นั่นแหละ ก็ถือเป็นกรรมของสัตว์นั่นแหละ ที่เขาบ่เข้าหาพระธรรมเอง ยิ่งซุมื้อนี้แฮ่งเปิดอยู่แล้วเนาะ เกี่ยวกับการแสวงหาธรรมนี่เปิดกว้างเด้ ทั่วโลกเห็นกันในเบิด ก็ยังมีความเชื่อแบบผิดๆ นั่นแหละ ขนาดนั้นแหละ แต่ว่าเฮาปลุกตัวเองซะ ทีนี้เฮาบ่อาจสามารถไปแก้ความเห็นต่างของไผได้ดอก เฮาบ่อาจสามารถสินำความจริง ถ้าเขาบ่ไปปฏิบัติด้วยตัวเขาเอง เขาบ่คิดค้นด้วยตัวเอง เขาบ่เป็นผู้นำตนเอง เขาบ่ศึกษาด้วยตนเอง เฮาก็บ่แก้ได้ ฉะนั้นก็เป็นเรื่องเฉพาะตนไปเลยบัดนี้ ไผสิเชื่ออยู่จั่งซั้นก็เชื่อไป แล้วแต่นะ เนาะ ฉะนั้นเฮาเอาเฉพาะตัวเฮาโลด เฮาบ่อาจสามารถไปแก้ความเห็นของไผได้ดอก เฮาบ่อาจสามารถไปบังคับความคิดไผได้ เขาต้องนำความคิดเขาเอง เขาต้องศึกษาด้วยตนเอง แหละ มันจึงเป็นเรื่องที่ว่า คนเฮาถ้ามีเมตตาแล้วก็ต้องมีอุเบกขาเป็นที่รองรับ ต้องมีตัวนี้เป็นที่รองรับตนเองนำ ถ้าเขาไม่เชื่อ เราก็ทำอะไรกับเขาไม่ได้ เนี่ย ก็วางไป สัตว์โลกทั้งหลายย่อมเป็นไปตามกรรมของตัวเอง กรรมอันเกิดจากการคิดซะก่อนที่แรก คนเฮาสิเป็นไปตามความคิด ส่วนมากก็คิดบ่ดีนั่นแหละ คิดเห็นแก่ตัวนั่นแหละ อยาก 99.99 เปอร์เซ็นต์นั่นแหละ แม่นบ่ล่ะ แต่ว่าเป็นความคิดดีของเขา ที่สิคิดที่เสียสละให้ผู้อื่นอยู่ดีมีความสุข เฮ็ดให้ผู้อื่นได้อยู่ได้กินดี เฮ็ดให้ผู้อื่นมีอาชีพการเงินการงานที่ดีนี่ จักว่าลบ 100 เปอร์เซ็นต์พุ้นแหละ ที่มาคิดได้ คือพระพุทธเจ้านี่บ่มี มันมีมาแต่ไหนแต่ไรแล้ว ต่างคนก็ต่างหาใส่ตัวเอง แม่นบ่ล่ะ ย้านแต่ตัวเองทุกข์ยากลำบาก ย้านตัวเองป่วย ย้านตัวเองแก่เฒ่าชรา ย้านตัวเองพลัดพราก ย้านตัวเองบ่มีกิน นั่นแหละ เพราะความบ่รู้คือว่า คนที่เกิดพร้อมพระพุทธเจ้า ก็ส่วนมากก็เป็นคนมีบารมีเต็มมาแหละ แม่นบ่ล่ะ เพิ่นเทศนา บางองค์เห็นบ่ คำเดียวก็บรรลุเลย บางองค์แค่โกนหัว ผมตกลงดินเทื่อเดียวก็บรรลุ สองเทื่อสามเทื่อบรรลุ เห็นไหม เขาเจ้าบรรลุเป็นพันๆ จั่งซี้ โดยอทิฏฐปริยายสูตร ที่แสดงกับหมู่ชฎิลสามพี่น้อง เทศนากัณฑ์เดียวบรรลุ 1,000 จั่งซี้แหม คือเขาเจ้าเต็มแล้วล่ะ มันก็เลยเป็นเพราะว่าเขาเจ้าสร้างมาแบบนั้น แม่นบ่ล่ะ เจ้าสร้างบำเพ็ญของเขาเจ้ามา เหลือแต่ว่ามีผู้แสดงความเห็นต่างให้ แล้วเขาเจ้าปั๊วเลยนั่นแหละ แต่กี้เขาเจ้าก็ถือเอาในฌานสี่ว่ามันเป็นที่สุดแล้ว มันสบาย มันบ่ทุกข์ แต่ว่ามันเข้าไปยึดในความสงบอันนั้น แม่นบ่ล่ะ พอพระพุทธเจ้าบอกว่าแม้ความสงบก็ไม่เที่ยง แน่ ให้เฮารู้ ให้เฮาเห็นเป็นไปซื่อๆ แต่เอาความสงบไปแค่เครื่องพักจิตเท่านั้น เนี่ย บัดนี้เพิ่นก็แสดงเรื่องของร้อนนะ ตา หู จมูก ลิ้น กาย ที่เป็นของร้อน ราคะขีณา โทสะขีณา โมหะขีณา ก็แสดงไว้ พอแต่จบกันบรรลุพร้อมกันถึง 1,000 องค์ใช่ไหม ยิ่งเป็นปุโรหิตของพระเจ้ามหาโกศล คือพ่อของพระเจ้าปเสน ปุโรหิตผู้นั้นก็เก่งในฌานเด้ ไปอาทิตย์เดียวสามารถได้ฮอดสมาบัติ 8 พุ้น แล้วก็มีลูกศิษย์ลูกหาถึง 10,000 คน เมื่อมารับราชการต่อกับพระเจ้าแผ่นดินองค์ที่สองก็คือพระเจ้าปเสนทิโกศล แม่นบ่ ก็เลยว่าแก่แล้ว ขอพักผ่อนได้บ่ พระเจ้าปเสนก็อนุญาต ก็เลยไปอยู่ในระหว่างริมแม่น้ำแห่งหนึ่ง แล้วก็มีผู้ไปบวชนำเป็นหมื่นพุ้นเด้ พวกนี้ นั่นแหละ เอาพระโมคคัลลาไปทำลายความเชื่อ หรือไปแสดงฤทธิ์ก่อน ไปปราบพญานาคให้ก่อน เรียกว่า คือเขาเจ้านั่นเก่งในฌาน เจริญฌาน หรือทรงฌานเด้พวกนี้ ถ้าผู้ใดจิตมีราคะ ให้ยอมรับตัวเอง ให้กำเอาดินทรายนี่กำหนึ่งไปกองไว้ พอบำเพ็ญไป จิตมีราคะ นี่ มีคิดถึงผู้นั้นผู้นี้แน่ เอากำไว้ กำไว้ เลยเกิดกลายเป็นกองทรายใหญ่ บักใหญ่ขึ้นมา นั่นแหละ บัดนี้พญานาคตนหนึ่ง งูตนหนึ่ง เข้าไปหั้นไปนี่ ก็เลยไปเห็นกองทรายนี่ ก็เลยไปยึดเป็นที่อยู่ของเจ้าของ แล้วล่ะ วันดีคืนดีมากอะ มันกะแสดงวูบๆ วาบๆ ของมันแน่แหละ นาคอันนั้นนะ แสดงฤทธิ์เดช แสดงฤทธิ์เดชมันก็บ่เฮ็ดให้ผู้ใดแล้วคาบข้าวได้ดอกเด้อ อันพวกที่ฟังว่าเขามีฤทธิ์มีเดชนั่น จักว่าล่ะ มันบ่ซ่อยผู้ใดพ้นทุกข์ได้ดอก อันแสดงฤทธิ์เดช แสดงก็แสดงหึงหวงเป็นเจ้าของถิ่น เข้าใจบ่ล่ะ แสดงความยึดมั่นถือมั่น นี่ของกู นี่เป็นของกู ผู้ใดมาใกล้ของกูบ่ได้ กูฆ่า เห็นบ่ เนี่ย จั่งซี้ตั๊ว นั่นแหละ พุทธเจ้าจึงสั่งพระโมคคัลลาไป โอ้ เพิ่นเป็นผู้มีทิฏฐิแรงกล้า พระเจ้าข้า พระโมคคัลลาเว้ากับพระพุทธเจ้า บ่อาจสามารถ โดยลำพังตัวข้าน้อยเอง บ่อาจสามารถดอก ไปซะก่อน เดี๋ยวเราสิตถาคตติดตามไปทีหลัง นั่น ก็ต้องมีเหตุตั๊ว เพราะว่าเอาพระโมคคัลลาไปปราบพญานาค แน่ ถ้าว่ามีฤทธิ์เดชก็ถืกพระปราบอยู่แหมเนาะ แต่เป็นเฮาสิปิ้งกินเด้ ปิ้งหอมๆ คือสิแซ่บนะ ตาสิน กินบ่เจ้า นั่นแหละ ไป เดินทางไปก็ไปเห็นปุโรหิต ปุโรหิตฤาษีนั่นแหละ แต่ก็ตามธรรมดานักบวชก็ต้อนรับนักบวช เพิ่นก็บ่ได้สนใจเด้ ถามหาว่าให้อยู่นำแหน่ พักนำแหน่จักคืน เบิ่งหม่องหั้นเบิ่งหม่องนี่แล้วก็บ่ได้สนใจว่าสิให้พักนำ ก็ซั่นสิไปอยู่ในกองทรายใหญ่อันนี้ดอกนะ ก็เลยไป ทางนี้ เอา เบิ่ง งูสิกัดหัวมึง นั่นเขาคิดไปหั่นเด้ จักว่า เอา เดี๋ยวเบิ่งงูสิขบหัวมึงตาย ไปโลด ปล่อยไปโลด นี่เขาสิบกันเด้ บ่จักซะแล้วติ พอโมคคัลลาไปแล้ว งูอันนั้นมันกัด บ่พอใจติ มันหวงของมัน นั่นแหละ มันมีฤทธิ์มีเดชหาแม่งบ่ บัดนี้ มันมีแล้วมันซอยไผอยู่บ่ล่ะ เนาะ นี่เฮาเว้าอยู่นี่บ่ได้ลบหลู่ดอก รู้จักบ่ แต่บ่เชื่อเลยแหม บ่เชื่อเลยแหม บ่ได้ลบหลู่เด้ สิต้มกินอย่างเดียว ต้มกิน ปิ้งกิน ซั่วกินเนาะ ตาสิน โอ้ย เที่ยวนั้นไปเห็นที่เขากำลังบ่ทันใส่เกศเนาะ ตาสินเฮา อยู่อันนครพนม อยู่หม่องพระธาตุแหม หูย ลอกหนังไปแล้ว ยังดีว่านำนะเฮาต้มว่ะ แน่ก็ว่าอยู่หม่องมันซ้ำ หม่องคนเชื่อซ้ำ มันคือบ่ออกมาขบเฮาแน่เนาะ นั่นแหล้ว ขบนี่ คนพวกนั้นบ่เข้าใจเด้ ภาษาขบนี่ ขบแปลว่าหยังเนาะ ขบแปลว่ากัด ขบแปลว่ากัด นี่เอิ้น ของเฮามันของแท้ล่ะ จักบ่นี่ ภาษาเดิมเด้ ขบนี่ ขาโต้ยมื้อนี้ ขบแปลว่ากัด งูคือบ่กัดเฮานั่นแหละ ความหมาย มันคือบ่ขบเฮา เฮาต้องสอนภาษามคธวันละคำหนึ่งเลยเว้ย บ่แม่นไปเล่นๆ เด้นี่ ว่าของจริงเด้นี่ ขบแปลว่ากัด นี่ภาษาเก่ามันเป็นจั่งซั้นล่ะ นั่นแหละ พระโมคคัลลาก็ปราบฤทธิ์เดชลงได้เรียบร้อยแล้วก็จั่งยอมสิโรราบ แต่ว่ากระนั้นก็ยังบ่ทันได้ฟังหั้นนะ ปราบพญานาคอันนี้จบลงได้แล้ว พญานาคเฮ็ดเป็นตัวน้อยๆ ส่ำไส้เดือนนี่แหละ เพิ่นก็เทศนานิดหน่อย แต่ว่าเขาก็ยังบ่ยอม จนกว่าพระพุทธเจ้ามา พระพุทธเจ้ามาน่ะ พระพุทธเจ้าแสดงธรรมเด้ บรรลุ 10,000 พร้อมกันเบิด เห็นบ่ล่ะ จั่งซั้นตั๊ว นี่เป็นปุโรหิตผู้รับใช้พระมหาโกศล ในรัชกาลที่ของพระมหาโกศล มหาพระเจ้าปเสนโกศล ทิโกศลแล้วก็ว่าอายุหลายแล้ว อยากออกบวช สิ 60 แล้วละ จั่งซี้นะ ก็เลยเพิ่นก็อนุญาตให้ไปบวชนั่นแหละ ในหลายๆ อย่างที่พวกเฮาต้องละสัญญาเก่าๆ ละความคิดความรู้สึกเก่าๆ ออก ว่าสิ่งทั้งหลายเหล่านั้นมันดลบันดาล เข้าใจบ่ล่ะ ไผว่าพญานาคมันดลบันดาล สุขทุกข์ให้ผู้ใดได้ ไผว่ามันเสกเงินเสกทองให้ไผได้ นั่นบ่ล่ะ ไผว่ามันสิไปรักษาไผได้ แต่ตัวเขาเองก็ต้องรักษาตัวเขาเองบ่ได้อยู่ เพิ่นเอิ้นอาภัพบุคคลเด้ พวกนี้ พวกนี้เป็นสัตว์เดรัจฉาน บางคนยังเชื่อว่าเป็นเทพชั้นนั้นชั้นนี้พุ้นเด้ มันบ่แม่น สัตว์เดรัจฉาน ตัวเทพมันจริงๆ ตัวหัวหน้ามัน ตัวตระกูลมันพุ้น แต่ว่าบ่ได้แปลว่าเขาเป็นนาคเด้ อยากบอกพวกท้าวทัตตรัฐะ ท้าวกุเวรนี่ หมายถึงเทวดาสี่องค์นี่รักษาพวกนี้ เป็นหัวหน้าปกครองพวกนี้ บ่แม่นนาคพวกนี้ เข้าใจบ่นี่ จั่งซั้นแล้ว ท้าวกุเวรจั่งซี้แหม ดูแลนาคตระกูลสัพพยาปุตตะจั่งซี้นะ ท้าวทัตตรัฐะดูแลพญานาคตระกูลโคตมะจั่งซี้นะ บ่แม่นเบิดนี่เป็นเทพเด้ ก็ซั่นไปบวชนำพุทธเจ้า พุทธเจ้าก็ให้บวชทันตั๊วเนาะ พุทธเจ้าก็ยังบอกว่าเจ้าเป็นเดรัจฉาน เจ้าบ่อาจสามารถที่บรรลุมรรคผล เวลาเจ้าเผลอสติมานี่ เห็นบ่ ร่างกายเป็นงูคือเก่า เวลาเจ้าโมโหร้ายขึ้นมาเนี่ย เจ้าสิพ่นพิษใส่หมู่อีกนะ จั่งซั้นตั๊ว นั่นแหละ เจ้าผู้เชื่อเขาก็เชื่อแหละ แต่ว่าเฮานี่บ่เชื่อเด้ แล้วก็บ่ได้ลบหลู่ แล้วก็บ่เชื่อเลยแหม มีแต่สิต้มกิน นั่นแหละ จั่งว่าเฮาบ่มีความเห็น ความเชื่อในสิ่งเหล่านี้มาตลอด มันก็เลยง่ายแก่การเข้าถึงความจริง มันเลยง่าย บ่ได้ไปย้านหวาดหวั่นคลานคลามเรื่อง อุ๊ย มีพญานาคบ่น้อในน้ำนี่ มีก็มีตั๊ว มันสิเฮ็ดหยังกูได้ เข้าใจบ่ล่ะ เฮาก็บ่ได้ปฏิเสธว่ามันบ่มี มีอยู่ แต่ว่าหั้นบ่อาจสามารถที่สิเฮ็ดอิหยังเฮาได้ จั่งซั้นแหละ ถ้าคนมันมีศีลธรรม ถ้าเสียอย่างเนี่ย มันอิหยังสิมาเฮ็ดให้ได้ เห็นบ่ล่ะ เทวดามารพรหมทั้งหลายสิมาเฮ็ดหยังได้ ความหมายคือว่าบ่สามารถดลบันดาลสุขทุกข์ เงินทอง โชคลาภ วาสนาหยังให้ไผได้เด้อ ละออกซะ เพราะความโลภของเฮาเองล่ะ เฮาจั่งไปเชื่อไปทั่วทีปทั่วแดนเนาะ เพราะความโลภ ความอยากได้เฮาเอง คิดว่าเขาสิดลบันดาล เลยไปขอร้อง เลยไปอ้อนวอน เลยไปแต่งพิธีถวายของต่างๆ ลำนั่นลำอันนี้ เพื่อสิให้เขาเห็นใจ เมื่อเขาเห็นใจแล้ว เขาสิเสกนั่นดลบันดาลนี่ เห็นบ่ล่ะ พระเจ้าก็คือกันนั่นแหละ บ่อาจสามารถที่ไปดลบันดาลได้ดอก จักผู้ใดเป็นพ่อเป็นแม่มัน พระเจ้าก็เลยเนาะ ถ้าพระเจ้ามันมีจริง มันสร้างคนตาบอดหูหนวกมาเฮ็ดหยัง สร้างคนพิการมาเฮ็ดหยัง มันสร้างคนร่ำคนรวยและคนจนมาเปรียบเทียบกันเฮ็ดหยัง มันคือบ่มีอันจิตใจยุติธรรมเสมอกันเนาะ คือบ่เฮ็ดให้คนเสมอกันโลด บ่ต้องมีคนพิการ บ่ต้องมีคนหูหนวก บ่ต้องมีคนทุกข์คนยาก คนจนอิหยังเลย ให้รวยเสมอกันตั๊ว แม่นบ่ล่ะ แล้ว โอ้ย ก็อย่าดลบันดาลให้เกิดสงครามนั่นหลายเลยเว้ยเนาะ อย่าดลบันดาลให้มันเกิดสงครามแหม อย่าดลบันดาลให้มันเกิดน้ำท่วมแหม อย่าดลบันดาลให้เกิดแผ่นดินถล่มแหม ไฟไหม้ หรือพายุใหญ่ พายุต่างๆ สารพัดหลายซื่อกะด้อเนาะ เนี่ย ถ้ามันมีจริงมันก็ต้องดลบันดาลบ่ให้เป็นแนวมื้อนี้ มันบ่เป็นความจริง เป็นแค่ความเชื่อ เพราะว่าตะกี้เฮาบ่ได้ยินได้ฟังธรรมะ บ่ได้ยินได้ฟังความจริงที่พระพุทธเจ้ามาแสดง อะไรจั่งว่า แล้วก็ความเชื่อทั้งหลายเหล่านี้ มันก็มีมาก่อนพุทธศาสนาสิเกิดเด้ มันมีมาก่อนเด้ พวกเชื่อว่าต้นไม้นั่นกันผีได้ ต้นไม้นั่นเป็นโชค เป็นลาภ เป็นเครื่องราง สัตว์นั่นเป็นโชคลาภ เป็นเครื่องรางของขลัง จั่งซี้นะ นั่นแหละคือเขาเชื่อนาคคุ้มครอง เขาเชื่องัวคุ้มครอง เขาเชื่อหมูคุ้มครอง เชื่อหมีคุ้มครอง เชื่อช้างคุ้มครอง เห็นบ่ล่ะ ต้นไม้นั่นชนิดนั่นชนิดนั่น เป็นต้นไม้เสกเงินเสกทอง ซุมื้อนี้มันก็ยังมาต้นยอต้นคูนหมู่นี้เด้ซั่นเนาะ ว่านเศรษฐีหมู่นั้น สารพัด นั่นแหละ มันก็ยังมี เพราะว่าเฮาบ่ขยันในการมาฟังธรรม มันขยันตั้งแต่ความอยากได้ ก็เลยไปหารุ่นรวยพันล้าน รุ่นรวยทันใจ แม่นบ่ซั่น สิตั๋วเบิดเด้นั่น มันคือมีแต่ผู้ทุกข์ๆ อยู่ซั่นนะเนาะ นั่นแหล้ว รุ่นสารพัด รุ่นรวยบ่เลิกพร้อม รุ่นรวยบ่เลิก รวยพันล้าน รุ่นรวยทันใจ ตั้งแต่กี้มีอิหยัง จตุคามรามเทพ อิหยังไป นี่เห็นว่ามันเป็นยุคๆ ไปอยู่นี่ เพราะว่าพวกเฮา พวกทั้งหลายเนี่ย บ่หนีออกจากความเชื่อทั้งหลายเหล่านี้ แม่นบ่ล่ะ ส่วนที่ว่าเฮ็ดเป็นรูปเหรียญพระพุทธเจ้า พระธรรม พระสงฆ์จั่งซี้ อันนั้นเฮ็ดเป็นอนุสติ เป็นเครื่องระลึกนึกถึงคุณงามความดีที่เพิ่นพาเฮ็ดเด้ แต่ว่าผู้ใดยังมีความเห็นและความเชื่อว่าสิดลบันดาลอยู่ นั่นเป็นความเชื่อที่ผิด เป็นความเชื่อที่เฮ็ดให้บ่เข้าถึงความจริง ปฏิบัติธรรมจั่งใดก็ปฏิบัติเพื่อสิให้ผู้นั้นผู้นี้ดลบันดาลให้คือเก่าหั่นล่ะ เห็นบ่ล่ะ คือเป็นรูปพระพุทธเจ้า พระสมเด็จจั่งซี้ แม่นบ่ล่ะ สิให้เพิ่นดลบันดาลความรวยให้ หรือสิเอาไปป้องกันให้ แม่นบ่ล่ะ บ่มีทาง เขาเจ้านี่เฮ็ดเพื่อเป็นที่ระลึกว่านี่ พระพุทธเจ้าคนผู้นี้นำความจริงคืออริยสัจสี่มาแสดง นำความจริงปฏิจจสมุปบาทมาแสดง บอกให้คนฮู้ว่าโลกนี้เป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา ถ้าบ่อยากทุกข์ต่อไป พวกเจ้าพยายามควบคุมความคิดพวกเจ้าให้ได้เด้อ พวกเจ้าต้องเข้าใจอริยสัจ พวกเจ้าต้องเข้าใจหนทางแห่งทุกข์เป็นแบบนี้ หนทางดับทุกข์เป็นแบบนี้ พวกเจ้าต้องเข้าใจนี่ นี่ คนผู้นี้เอาธรรมมาแสดง บัดนี้รูปพระสงฆ์เด้ นี่ เพิ่นเป็นผู้สืบธรรมคำสอนของพระพุทธเจ้าเด้อ นี่จั่งสิเป็นเครื่องระลึกนึกถึงว่าบูชาบุคคลที่ควรบูชา บูชาแปลว่ายินดีกระทำตามเด้ เข้าใจบ่ล่ะ ยินดีกระทำตามด้วยความเคารพนับถือเด้ บ่แม่นหักดอกไม้ใส่หิ้งพระ หรือซื้อดอกไม้พวงมาลัยต่างๆ อันนั้นเป็นของบูชาภายนอก รู้จักบ่ล่ะ แต่ว่าก็เป็นส่วนหนึ่งของการบูชาอยู่ พี้ ความเห็นของเฮาพี้ มันตรงกับคำสอนเด้ จั่งสิแม่น นั่นแหละ จั่งว่าให้ทุกคนเข้าใจความจริง ที่อธิบายซ้ำๆซากๆอยู่เดี๋ยวนี้นะ แต่เฮาเข้าใจความจริงแล้ว เฮาก็สิใช้ชีวิตง่าย บ่ไปหลงใหลในการบวงสรวง สะเดาะเคราะห์อิหยังต่างๆ ขนาดบางพวกอะ สิปั้นพระพุทธเจ้าจั่งซี้ มีบวงสรวงหัวหมู แม่นบ่ล่ะ บวงสรวงหัวหมู ไก่แหน่ เป็ดแหน่ก็มี มีฮอดเหล้า บัดนี้ อ้าว ผิดเบิด มันก็เป็นเรื่องของเทพเจ้าไปแล้วนะ แม่นบ่ล่ะ คันนั้นคนในศาสนาพุทธนี่แหละ นั่นแหละ ไปหาเฮ็ดแนวนั้น เป็นความเห็นผิด พระพุทธเจ้าบ่ได้พาบวงสรวงหยังนะ เฮาคือบ่คิดไปถึงต้นฉบับ แม่นบ่ล่ะ เพิ่นพาบวงสรวงอยู่บ่ หรือว่าเพิ่นไปอาราธนา พรหมา จะ โลกาธิปติ ปฏิภาหายะ เพิ่นไปว่าอยู่บ่ บ่ว่านะ แม่นบ่ล่ะ บ่ว่าเลย 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์เลย บ่มีว่าก็แล้วกัน นั่นแหล้ว บ่ได้ไปเชิญอาราธนาพระพรหมพระหยังมาเด้ แม่นบ่ล่ะ นี่ บ่ได้แต่งหัวหมูหัวหมาเด้ แต่ว่าเพิ่นบ่มีพิธีอิหยังเด้ บุญหรือบาปเกิดขึ้นจากจิตที่มันมีอยู่แล้ว ถ้าอยากละออกก็พยายามเห็นตามความจริง ก็อยู่กับลมหายใจหั้นตั๊ว เฮาพยายามที่สิมาละสัญญา ดับสัญญาเด้ ที่พวกเฮามาฝึกหัดกัน ดับความเคยชิน สัญญาความเห็นแก่ตัว เข้าใจบ่ล่ะ ความเห็นแก่ตัวของเฮา ความโลภของเฮาเองเด้ เพราะความอยากของเฮาเองเด้ มาคิดมานึกมาปรุงมาแต่งเรื่องนั้นเรื่องนี้ ให้มันเป็นไปได้ดังใจ เพราะความโลภของเฮาเองเด้ จึงฆ่า ปล้นจี้ข่มเหงรังแกต่างๆ สารพัดในการทำผิดต่างๆ นี่ แม่นบ่ล่ะ เพราะความโลภของเฮานี่ สัญญาแห่งความโลภของเฮาเอง เฮาสิมาค้นหาสัญญาอันอื่นอีกเฮ็ดหยัง เฮาเป็นหยังคือบ่ละสัญญาทั้งเบิดโลด แล้วไปตีฟื้นรื้อฟื้นความเก่าความหลังมันมาเฮ็ดหยัง คือบ่ฮู้จักปัจจุบันเนาะ ปัจจุบันแค่รู้อยู่กับลมหายใจนี่แหม จะไปคิดนั่นคิดนี่ ผู้นั้นเป็นนั่น ผู้นี้เป็นนี่ เฮ็ดหยัง เป็นก็เป็นมาตายมันตั๊วนั่นน่ะ แต่เป็นหยังก็ซ่าง ต้องสิเงิดเฮ็ดหยัง มันยังมาเกิดอยู่นี่เนาะ นั่นแหละ เฮาพยายามที่สิละสัญญา พยายามไป เพียรพยายามไป เพียรพยายามไป มันหาละได้ดอกเว้ย นั่นแหละ มีให้ทุกคนนั่นน่ะ น้อมเข้ามาให้เห็นความจริง สัตว์ทั้งหลายนี่ เป็นไปตามที่ตัวเองกระทำ การกระทำของเฮาอันเริ่มต้นแรกคือการคิด เข้าใจบ่ล่ะ เนี่ย การคิด คนเฮาสิเป็นไปตามความคิด จะกระทำไปตามความคิด และเมื่อกระทำไปตามความคิดดีแล้ว ผลของการกระทำของเอง อันนั้นแหละ เรียกว่าผลของกรรม คือตัวเองกระทำเอง เพิ่นว่ากรรมจำแนกแจกสรรพสัตว์ทั้งหลายให้เป็นไปต่างๆ นานา มีชีวิตความเป็นอยู่ยากจนมั่ง ปานกลางมั่ง หรือร่ำรวยมั่ง แม่นบ่ล่ะ เพราะผลแห่งการกระทำของตัวเองล้วนๆ อันเกิดจากจิตเจตนาคือการคิดซะก่อน นั่นแหล้ว แม้สิ สิตกนรกก็เพราะว่าเฮาคิดแล้วเฮาก็กระทำ เกิดอารมณ์บ่พอใจ แม้นสิไปเป็นเปรตก็เกิดจากการคิดซะก่อนล่ะ บ่พอ แม่นบ่ แม้นเป็นเดรัจฉานก็เกิดจากการคิดในความลุ่มหลงและมัวเมาในชีวิต แม้นไปเป็นเทวดา ก็เกิดจากการคิดว่า การให้ทานเป็นของดี การสวดมนต์เป็นของดี การภาวนาเป็นของดี เข้าใจบ่ล่ะ ก็เลยภาวนา แหม ซั่นตั๊ว การหยุดคิดก็ไปนิพพานเท่านั้นแหละเนาะ บอกหม่องมันสุดอะก็ดี นั่นแหละ จั่งว่าล่ะ ให้พวกเฮานั่น ให้เข้าถึงความจริงว่า ความจริง บัดนี้ คำว่าศาสนา โดยพุทธ คริสต์ อิสลาม หรือศาสนาใดๆ ทั้งสิ้นก็ช่าง แต่ว่าความจริงโดยธรรมนี่ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย ต้องพลัดพรากจากสิ่งที่รัก และต้องตายเสมอกันเบิด บ่ได้เลือกคำว่าศาสนาเด้ แต่ว่ายกตัวอย่างนัยยะให้ซื่อๆ เด้ บัดนี้สัตว์ก็บ่มีศาสนาเด้ เนาะ ช้าง ม้า วัว ควาย เต่า ปู หอย ปลา สิงโต นก ค้างคาว อีเกีย ก็ตาม บ่มีศาสนา มันก็เกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วยและตายเหมือนกัน แม่นบ่ล่ะ มันพลัดพรากจากสิ่งที่มันฮัก มันก็เสียใจคือกัน คนเฮาไปขึ้นเอาลูกนกแม่ มันก็บินแซวไปแซวมาอยู่ มันคิดฮอดลูกมัน มันก็เสียใจ มันก็ปกป้องลูกมันคือกันเนาะ บ่ว่าตั้งแต่ลูกนกล่ะ ทุกลูกนั่นแหละ ไปหาเอาลูกงูมาเบิ่งแม่ แม่นบ่ซั่น มันบ่นำฮอดเฮือนโลด พวกไข่งูมื้อนี้ เอาลูกมันมื้อนั้น ลูกน้อยมันมื้อนั้น เบิ่งแม่ ลูกเสือ ลูกหมามื้อนั้น มันนำเบิดนั่นแหละ นั่นแหละ มันก็เกิดแก่เจ็บตายคือกัน เนาะ คน ว่ามนุษย์นี่ก็เกิดแก่เจ็บตาย สัตว์เดรัจฉานก็เกิดแก่เจ็บตาย นี่มันความจริงเสมอกัน นี่เอิ้นว่าธรรมแหม แต่ว่าเสียดายตรงที่ว่า สัตว์เดรัจฉานเหล่านั้นบ่อาจสามารถบรรลุธรรมได้ แต่ว่าทำตัวเองไปเป็นเทวดา ไปเป็นพรหมได้ แต่ว่าล่ะ มนุษย์บรรลุธรรมได้ นี่หม่องมันต่าง คือมนุษย์บรรลุได้ บัดถึงนิพพานได้ ก็แต่ว่าไปสวรรค์หรือพรหมโลกได้เหมือนกัน ตกนรกได้เหมือนกัน สัตว์ก็ตกนรกได้เหมือนกัน เข้าใจบ่นี่ ถ้าเดรัจฉานก็ตกนรกได้ มันทำบาปคือกัน โอ้ย เยอะแยะ ถ้าเว้าเรื่องอดีตนิทาน ว่าซั่น เสือไปกินกวาง กวางก็อาฆาต ตายแล้วไปตกนรกนำกัน สิ้นกรรมตัวนี้ก็เกิดมาเป็นกวาง ก็มาเกิดมาเป็นอันแมว อันตัวเสือมาเกิดเป็นไก่ แมวก็ไปกินไก่ นี่แหละ จองเวรจองกรรมไปกันมานี่ ทั้งสองได้ล้างแค้นกันแล้ว ความโกรธคุกรุ่นทั้งสองเด้ ตกนรกนำกัน ขึ้นมาใหม่ มาเป็นเจ้ากรรมนายเวรกันอีก อยู่จั่งซี้แหล้ว อย่างเนี้ย จั่งว่าสัตว์มันไปนรกได้ ไปได้ กา ในสมัยพระพุทธเจ้ากัสสปะนี่เด้นี่ จั่งว่า กาน่ะ สมัยนั้นพระพุทธเจ้ากัสสปะ แม่ออกสองคนสามคน เพิ่นปิ้งปลาเด้ซั่น คือสิยามนี้แหละ ปิ้งปลา เพิ่นพากันไปหาปลาข่อนมาได้แล้ว เพิ่นไปปิ้งปลาขาวปลาเข็งแหน่ ปลาหลดแหน่ หมู่นั่นแหละ ปิ้งไป ก็เอาใส่กะต่าค้อนไปเด้ซั่น กาพุ้น อยู่เทิงกกไม้พุ้น บินโฉบลงมา คืออาหารนั่น ปิ้งปลาอันนั้น เขาสินำไปถวายหมู่พระสงฆ์ในวัดนั่น เข้าใจบ่ล่ะ แต่ว่ากานี่ มาเอาไปกินก่อนแล้ว หลังจากกาตายแล้วก็ไปเป็นตกนรก เห็นบ่ ก็ไหม้อยู่นรกนี่ หู บ่ธรรมดา มันเป็นโยชน์มันได้ โตใหญ่ทั้งสูง ทั้งโตยาวมันนั่นน่ะ ยาวเป็นโยชน์มันเลย แล้วก็มีไฟไหม้อยู่เป็น แน่ ตกนรกแหม กาก็ดี กาก็ตกนรกได้ นั่นแหละสัตว์เดรัจฉาน ถ้าทำแบบนั้นแล้ว มันรู้เรื่องอยู่ว่าเป็นบุญเป็นบาป มันก็เห็นแก่กินตามหน้าที่ตามเดรัจฉานตั๊ว เพราะเดรัจฉานมันเห็นแก่กินแต่เฉพาะลำพังผู้เดียวนั่น ผิดถูกไม่รู้ นั่นว่าซั่น ว่าซั่นตั๊ว ก็ได้รับบาปคือกัน บัดนี้ ในสมัยกาลครั้งหนึ่ง เต่า เต่า ในสมัยพุทธเจ้า โอ้ ยาวนานอยู่อันนี้ องค์ใดองค์หนึ่งนั่นแหละ พระพุทธเจ้าองค์นั้นเพิ่นสิข้ามแม่น้ำ แต่มันมีเต่า เต่าใหญ่ เต่าใหญ่ก็แสดงอาการว่าอยากนำพาพระพุทธองค์ข้ามแม่น้ำ เฮ็ดคอยืดออกมา ขวกใส่หลังให้ขึ้นไป ก็เลยพาข้ามแม่น้ำเลย เต่าตัวนั้นหลังจากตายแล้ว ไปเกิดเป็นเทวดา นานอยู่ 36 กัป มันธรรมดาบ่บาดนี่ แน่ นั่นแล้ว เฮ็ดกับพระพุทธเจ้าเว้ย จะเกิดบ่ได้ตกทุกข์ได้ยากถึง 36 กัป หลังจากนั้นล่ะมาเกิดเป็นน้องพระพุทธเจ้าเฮานี่เด้ล่ะ เป็นพระหยังล่ะ พระนันทะ เป็นพระนันทะเห็นไหม ก็น้องพุทธเจ้า ตัวน้องคนละแม่ พ่อเดียวกัน เนี่ย สัตว์เดรัจฉานนี่ก็ยังไปสวรรค์ได้ ตกนรกก็ได้ โคสกะ หมา บัดนี้ หมามันมีใจยินดี หรือว่ามันขวนขวายโดยทางบุญ พระปัจเจกมาจากภูเขาคันธมาศ แต่มาพักอยู่ในป่านั่นแหละ เวลาบิณฑบาต หมาตัวนี้ก็แล่นไปฮ้องบอกคน เห่าหอนว่าพระมาแล้ว พระมาแล้วเด้ จั่งซั้นแล้ว อันนี้ถึงฤดูกาลเข้าพรรษาจั่งซี้ พระมันก็กลับคืนภูเขาคันธมาศของเพิ่น แต่ว่าหมานี่เกิดความคิดถึงคิดฮอด หัวอกแตกตาย ไปเป็นเทวดา แน่ มันรู้จักบาปบุญหรือว่ามันมีศาสนาอยู่ แต่ว่านี่คือธรรม นี่คือความจริง คิดดีพูดดีทำดี แล้วก็ได้ผลจากการกระทำของหมาเองอะ จิตสุดท้ายของมัน มันเคารพนอบน้อมพระปัจเจก เห็นบ่ มันก็เลยไปเกิดนั่น เต่านี่ก็เหมือนกัน เต่านี่มีความพอใจ กระดิ่มยิ้มย่องภูมิใจอยู่ตลอด ว่าได้นำพระสัมมาสัมพุทธเจ้าองค์นี้ข้าม ก็ไปเกิด โอ้ย เต่าเกิดสูงกว่าความเดียว จั่งธรรมดาบ่ เดี๋ยวอยู่ยืนนานจนถึง 36 กัปพุ้นเด้ อันตัวเต่านี่ เนี่ย ก็เลยมาเกิดเป็นพระนันทะนี่แหละ เป็นผู้เลิศทางให้โอวาทกับภิกษุณี พระนันทะ ที่พุทธเจ้าว่าอยากได้บ่นางฟ้า สิเอาให้นะ เข้าใจบ่ล่ะบาดนี้ มันสิไปเว้าทั้งเบิดอยู่นี่ เว้ามื้อนี้ก็บ่เบิดเด้ เดี๋ยวสิเว้าไล่มาตั้งสมัยพุทธเจ้าองค์ใดก็ได้ทั้งนั้นแหละ ทั้งส่ำนี้แหละ นั่นแล้ว นี่พูดถึงว่าธรรม นี่คือถึงว่าความจริง สัตว์เดรัจฉาน แม้นกระทำดี ก็ได้รับผลดี เข้าใจบ่นี่ คนทำดีก็ได้รับผลดี บัดนี้คนทำเลวก็ตกนรกไปได้คือกัน สัตว์ทำเลวก็ตกนรกได้คือกัน เป็นเปรตได้คือกัน เข้าใจบ่ล่ะ นี่จึงบอกว่าธรรมนี่แปลว่าความจริงในการกระทำของพวกเฮาทั้งหลาย กระทำสิ่งใดเอาไว้ย่อมได้รับผลของการกระทำนั้นๆ สืบไป นี่เว้าถึงสัตว์เดรัจฉานก็ไปสวรรค์ได้ สัตว์เดรัจฉานก็พรหมโลกได้ โอ้ย หมามันเข้าฌานตาย บ่แม่นเข้า มันทรงฌานตาย มันอยู่ในพรหมชั้นสองชั้นสามพุ้นเด้ บ่ธรรมดาเด้ หมาอันนี้ แต่ละมื้อ แต่ละมื้อมันสิเกิด ทำจนเป็นความเคยชิน มันจับพระตั๊ว มื้อใดก็ไปนั่งอยู่ข้างๆ นั่นแหละ แล้วก็ล่ะ หมาตัวนั้น จนว่าจับภาพพระได้ เกิดกลายเป็นเอกัคคตาจิตนะ เป็นฌานนั่นแหละ ห้วย พรหมโลกชั้นสองของตัวนั่นก็เลย ปริสัชชะปโรหิตา เห็นบ่นี่ โอ้ อายุ 2 กัป มันธรรมดาบ่นั่น นั่นแหละ หมาก็ไปได้ อันนี้เว้าเรื่องเดรัจฉานว่า มันขึ้นอยู่กับตัวใดเอา ขึ้นอยู่กับจิตแม่นบ่ ขึ้นอยู่กับจิตที่ตั้งมั่นใน บัดนี้คือค้างคาวแม่นบ่ อีเกียนี่ ค้างคาว 500 ยามมื้อแลงนี่ 4 โมง 3-4 โมงแลงนี่แหละ พระเพิ่นก็ทำวัตรซุมื้อซุมื้อ อีเกียนี่ก็ฟังจนจดจำได้ อยากมันก็เทศน์เกี่ยวกับอายตนะ 12 อินทรีย์ 22 ธาตุ 8 ธาตุ 18 นี่แหละ นั่นแหละ ที่ธาตุเทศน์อันนี้แหละ มื้อหนึ่งก็เกิดความเพลิดเพลินไปเด้ ขานั่นเกาะอันผนังถ้ำตกลงมาโมงพื้นตายทั้ง 500 ไปเกิดในสวรรค์ชั้นดาวดึงส์เสย นี่พูดถึงว่าเดรัจฉานคือไปได้ มันมีศาสนาบ่ อันนี้เฮาสิบ่เว้าเรื่องศาสนาบัดนี้ เฮาเว้าเรื่องธรรม เฮาเว้าเรื่องความจริงของการกระทำอันเกิดจากจิต จากบัดนี้ อันเกิดจากจิตเจตนา เจตนาก็คือเขาตั้งใจฟัง ฟังเพิ่นแสดงธรรม เฮาเอิ้นสวดมนต์ทำวัตรจั่งซี้แหม สวดมนต์ทำวัตร นั่นแหละ เขาก็ยังไปสวรรค์ได้ นี่คือเว้าถึงความจริง เว้าเรื่องธรรม เว้าเรื่องความจริงของการกระทำอันเกิดจากจิตเจตนา นั่นแหละ เรียกว่าธรรมะจึงบ่ได้แบ่งแยกชนชาติ วรรณะ บ่ได้เลือกว่าเจ้าอยู่ในชนชั้นกษัตริย์ แพทย์ ศูทร ปุโรหิต ทหาร บ่ได้แยก บ่ได้เกี่ยวกับขอทาน จักว่าล่ะ บ่ได้เกี่ยวกสิกรรม พวกการเกษตร บ่ได้เกี่ยวกับว่าพวกนี้เป็นทาส ถ้าน้อมจิตเข้ามา นึกถึงสิ่งที่มันดี เว้าดี กระทำดี ก็สามารถไปสวรรค์พรหมโลกได้เหมือนกัน ปฏิบัติดีแล้วก็ไปนิพพานได้เหมือนกัน พระอิหยังที่เป็นจัณฑาล ชื่อว่าจั่งใดล่ะ ลืมแล้วนี่ ชื่อว่าหยังล่ะ ที่พระพุทธเจ้าบวชขอทานให้ผู้แรกเลยนั่นนะ ชื่อว่าจั่งใดวะ ตาจุ้ย จื่อได้บ่ บ่ได้ติ ฮะ พระปิ่นโทนนั่นเป็นทาสของเศรษฐี เป็นทาสนำหางัว พระปิ่นโทนนั่น แต่ว่าพระนี่สุทิน นั่นแปลว่า อยู่ในซีรีส์ก็ชื่อเดียวกันนั่นนะ ที่ไปกวาดหนามให้พุทธเจ้านั่นนะ จักชื่อว่าจั่งใดล่ะ สุมิตร เอ้ย ถามไผบ่ตอบ กูก็ตอบแม่งเอาเองคือเก่านั่นแหละ สุมิตร สุมิตร พระสุมิตรเป็นขอทาน นั่นแหล้ว บัดพระสุมิตรบวชได้บ่นานก็บรรลุอรหันต์เด้นั่น แน่ ก็จั่งซั้นแหล้ว มันเกี่ยวกันบ่ล่ะธรรม บ่ได้เกี่ยวกับว่าผู้นี้เป็นขอทานเด้ แม้กระทั่งขี้ทูดขอทานก็สุปพุทธะ เรียกว่าล่ะ บุรุษโรคเรื้อน สุปพุทธะนั่น บ่แม่นสุปพุทธะที่เป็นพระเฒ่า พระ อัน พุทธเจ้าเฮาเด้ บุรุษโรคเรื้อนอันนี้ ก็ขอทานพร้อมทั้งเป็นขี้เฮื่อนพร้อม ก็ยังบรรลุธรรมได้ แน่ จั่งซั้นเลย นั่นแหละ จั่งว่าไม่เกี่ยวกับชนชั้นศาสนาใดๆทั้งสิ้น บ่เกี่ยว บ่ได้เลือกหญิง บ่ได้เลือกชาย ทุกคนเสมอกันเบิด ขึ้นอยู่กับการทำจิตของเจ้าของมันเป็น ทุกอย่างเกิดจากจิตเด้อ รวมอยู่ที่จิตเด้อ จิตกับผู้รู้ ผู้รู้ก็ มันก็รู้ในหั่นล่ะ ทุกคนมันก็รู้เกิดรู้ตายคือกันเบิดนั่นแหละ แต่ว่ามันบ่ยอมรับซื่อๆแหม เนาะ ทุกคนมันก็ย้านเจ็บย้านปวดจะป่วยคือกันล่ะ ทุกคนก็เจ็บก็ปวดก็ป่วยคือกันอยู่แหม ตายคือกันอยู่แหม นั่นแหล้ว แล้วทุกคนก็น้อม แม้ความเกิดเป็นทุกข์ อ้อ คิดเบิ่งกะหน้านี่ แม่นบ่ล่ะ ทุกข์แบบใดวะ เนี่ย ก็คิดใส่เจ้าของตั๊ว ทุกข์เพราะว่าหิว อยากกินนั่นอยากกินนี่ บ่ได้กินคือเขาก็มี ทุกข์เพราะว่าร้อน ทุกข์คือสภาวะที่ทนได้ยากทางกายก็แม่น นี่ ทุกข์มันสองแม่นบ่ แล้วก็ทุกข์ใจกับทุกข์กายนี่แหละ มันสองอยู่แล้ว เวลาเฮาหิวข้าวหิวน้ำนั่นนี่ มันก็เมื่อย มันก็ล้า มันก็เพลีย โอ้ มันทุกข์เพราะว่ามันหิวข้าวอยากน้ำ เมื่อยเพลียเด้ มันทนได้ยาก เพราะว่ามันเจ็บ มันปวด มันป่วย ปวดหัว ปวดแข้วเด้ เพราะว่ามันไข้ เป็นไข้นั่นไข้นี่เด้ ก็ว่าไปตั๊ว เพราะว่ามันเฒ่าแก่ชราเด้ ไปยากมายากเด้ นั่น ทุกข์เพราะว่าอยากได้สิ่งใดก็บ่ได้ นี่ โอ้ นี่ มันแม่นความเพิ่น แม่นบ่ล่ะ เนี่ย มันขึ้นอยู่ที่ความคิดของเฮาเองนี่เด้ บัดนี้ เฮาสิหัก หักมา มาล้าง มาล้างความยึดมั่นถือมั่น จากบ่อนหักล้างออก ละสัญญาออก สัญญาว่าเจ้าของ ร่างกายนี่เป็นเจ้าของ บัดนี้ก็คิดทางใจนี่ละเว้ย ถ้าว่ามันเป็นเจ้าของ เจ้าของ คือว่าบังคับให้ว่า มึงอย่าหิว มึงอย่าร้อน มึงอย่าหนาว มึงอย่าปวดหัวแหม อย่าปวดแข้ว แต่มันเป็นของเจ้าของ อ๋อ นี่มันบ่เป็นของเจ้าของนี่ ผู้ใดก็คิดได้คือกันเด้ล่ะ นั่นมันสิยอมรับบ่ เนาะ แล้วสุดท้ายแล้วก็ต้องตายแหม นั่นแล้ว มันก็คิดได้คือกันเบิดนั่นแหละ นี่คือความจริงที่น้อมเข้ามา นี่จึงบอกว่าการพิจารณา การพิจารณาหรือวิปัสสนานั่นแหละ พิจารณานั่นแหละ ให้มันเห็นตามความเป็นจริง คิดไปนี่ เกิดมาก็เจ็บปวดป่วยเหมือนกันเบิด เกิดมาก็เฒ่าแก่เหมือนกันเบิด เกิดมาก็ตายเหมือนกันเบิด ผู้นั้นก็ตาย ผู้นี้ก็ตาย เอ้า ความตายนี่เป็นสิ่งที่หลีกเลี่ยงบ่ได้ ไผก็ตาย กูก็ตาย มึงก็ตาย แล้วเฮาก็เห็นคนตายมามากมายมหาศาลแล้วเดี๋ยวนี้ แม่นบ่ล่ะ เฮาก็ยอมรับในมันตั๊ว สัตว์เดรัจฉานก็ตาย คนก็ตายนะ ไอ้ความตายนี่บ่ได้เลือกไผเด้บัดนี้ ตายทั้งเบิดเด้บัดนี้ เนี่ย มันก็ค่อยคิดเข้ามา มันก็ยอมรับ เมื่อมันยอมรับ มันก็หาเครื่องอยู่หั่นตั๊ว คิดหาวิธีแก้ความตาย มันคิดหาบ่ได้ แม่นบ่ล่ะ นั่นแหล้ว สาเหตุแห่งความทุกข์ก็คือความอยากเฮาเองแหน่ ผู้ใดก็คิดได้เด้บัดนี้ เอ๊ะ เพิ่นดับทุกข์แบบใด เพิ่นดับความทุกข์ทรมาน เพิ่นดับความกังวล เพิ่นดับความเร่าร้อน เพิ่นหยุดมันแบบใด เอ้า ก็ในเมื่อว่าคนเฮามันเป็นทุกข์ คนเฮามันกระวนกระวาย คนเฮามันหวาดกลัวสารพัดต่างๆ ก็เกิดจากความคิด ถ้าเฮาบ่คิดสักอย่าง มันสิเอาหยังมาทุกข์กันตั๊ว มันก็น้อมเข้ามาตั๊ว ผู้ใดก็ดับได้คือกัน แน่ มันก็คิดเข้ามา บ่ได้เกี่ยวกับผู้หญิงผู้ชาย บ่ได้เกี่ยวกับต่างชาติศาสนาอิหยัง บ่มี บ่เกี่ยวกันเลย ได้ทั้งเบิด แต่กี้มันบ่ได้มีคำว่าต่างศาสนาอิหยังมากมายเด้ เห็นบ่ล่ะ แน่ แต่กี้ก็บ่ทันได้มีนี่แหละ อันคำว่าศาสนานั้นศาสนานี้เนี่ย มีแต่พิธีของคนทางพราหมณ์ซื่อๆ พวกนั้นเป็นพวกเจ้าพิธี พาเฮ็ดนั่นพาเฮ็ดนี่ พาบวงสรวง พามีความเชื่อว่า แต่กี้ พระพรหมเขาเชื่อว่าพระพรหมสร้างโลก พระพรหมดลบันดาล โอ้ย มีก่อนพระพุทธเจ้าเฮาสิอุบัติเกิดมาในชาตินี้ซ้ำตั๊ว พุ้น แต่พระพุทธเจ้าเฮาเกิดเป็นงูอยู่พุ้น ภูริทัตนาคใหญ่พุ้น งู ความรู้นี่มันมีเฉพาะโพธิสัตว์เด้อ บ่แม่นว่ามันสิดลบันดาลได้เบิด เข้าใจบ่ล่ะ อันเป็นพิเศษ สัตว์พิเศษอยู่แล้วพวกนั้น ถ้าผู้ใดอ่านศึกษาโดยตำรามาแล้ว ว่าเอาลูกแก้วให้จังซั่นจังซี่ เฉพาะโพธิสัตว์ สัตว์ที่เป็นเฉพาะโพธิสัตว์ จึงสามารถจะ จักว่าล่ะ บารมีเพิ่นเต็มบ่แฮงแล้ว เหลือแต่เศษมัน กำไรแสนกัปหนึ่งเด้นั่นน่ะ ไปนำเอาพวกคิดผิดเห็นผิดซื่อๆ ตั๊ว ใน ถ้าสิเว้าว่า 10 ชาติสุดท้าย ที่จริงมันก็หลายกว่านั้นอยู่ดอก เพียงแต่ว่าเขามาคัดลอกคัดกรองซื่อๆ ให้เห็นชัดเจนเลยว่า 10 ชาติสุดท้าย บ่ถึงตาย หลายกว่านั้น นั่นแหละ บ่แม่นว่าสิดลบันดาลได้ทุกโตดอก มันก็เป็นไปตามบุญตามกรรมของไผของมันเนาะ นั่นแหละ สร้างคนเถียงว่ะ สัตว์ที่เป็นโพธิสัตว์ สิเป็นเดรัจฉานก็ซ่าง ย่อมมีหยังที่สูงกว่าหมู่อยู่แล้ว ถ้าเป็นช้างก็มีกำลังกว่าหมู่ถึง 500 เชือกพุ้น อย่างต่ำห้าเชือก ช้างตัวเดียวนี่สิมีกำลังยิ่งกว่าช้างตัวอื่น กำลังเท่ากับช้างห้าเชือก เป็นต้น อย่างว่าล่ะ ถ้าเป็นคน บางชาติเพิ่นเอานิ้วชี้ซื่อๆ นี่ล้มระเนระนาดไป นะ จังซั่นตั๊ว เพิ่นเป็นทหาร เพิ่นบ่รบดอก เพิ่นบ่ฆ่า แต่ว่าอาศัยพุทธานุภาพ อันบุญเพิ่นสั่งสมไว้ สมัยกาลชาติหนึ่งเพิ่นได้ไปบูรณะ ไปปั้นนิ้วมือให้พระพุทธเจ้าองค์หนึ่ง จักว่า พระพุทธรูปนั่น หมายถึงปลายสมัยแล้ว มันพังถล่มทลายลงมาแล้ว เอียงเล็งเงงอยู่ พอดีนิ้วชี้เพิ่น นิ้วชี้พุทธเจ้าองค์นั้นหักขาดออก เพิ่นก็เลยเอาดินนั่นน่ะไปปั้นแล้วเรียบร้อย เอามาต่อเบิ่ง เอ๊ะ เฮ็ดจั่งใดสิคงทนเนาะ เพิ่นเลยเอาไปเผา มาแกงก็เลยเอามาต่อติดกัน ด้วยอานิสงส์อันนี้ไปเกิดเป็นเทพฤทธิ์ เกิดมาเป็นกษัตริย์ จังซี่ก็ซี้เอาเลย ล้มระเนระนาด นี่แหละ การสร้างพระพุทธรูปมันมีแต่ก่อนนั้นอีก จังซั่นแหละ ชาติที่เป็นมโหสถทั้งสร้างหลายตัวนั่นน่ะ เป็นพุทธประวัติของพุทธกัสสปะ ตั้งแต่ประสูติ ตั้งแต่ฝันพุ้น ธรรมดาบ่ ตั้งแต่แม่ฝันว่าจุติสู่มครรภ์มารดามื้อนั้นมื้อนี้ จนว่าฮอดประสูติตรัสรู้และปรินิพพาน เข้าใจบ่ล่ะ นี่แหละ การสร้างพระพุทธรูปมีสร้างมาก่อนนั้นอีก พวกว่าบ่มี คันไปวาดเอาอยู่เนาะ เหน็บจักหน่อย คันวาดเอาอยู่ แม่นบ่ซั่น นั่นแหล้ว บ่ได้เถียงโดยหลักการ แต่ว่าก็เว้าตามความเป็นจริงว่า คือวาดเอาอยู่หั่นนะ แล้วไปว่าผู้อื่นบ่ถูกหั่นนะ แต่ก็บ่เป็นหยังดอก ก็ลงกันอยู่ดอก แม่นบ่ซั่น เจ้าต้องยอมรับว่าเจ้าวาดเอา ยอมรับเอาแน่นตั๊ว แต่จั่งใดก็ซ่าง เฮาก็ปกป้องกันคือเก่านั่นแหละ อันนั้น นั่นแหละ มันมีมาก่อนนั้นอีก เดี๋ยวคนที่สร้างผู้แรกในสมัยพระพุทธเจ้าเฮานี่เป็นไผ ก็พระเจ้าปเสนทิโกศล เอาไม้จันหอมจันแดงมาสร้าง ต้นไม้มันเป็นทั้งจันหอมทั้งจันแดงนั่นแหละ เพราะว่าสิไปสร้างต้นใหญ่ ต้นไม้มันบ่ใหญ่ปานนั้น ก็เลยเอามาใส่กันซะก่อน ขูดขัดขัดอย่างดีก็ตอกใส่กันซะก่อน จั่งแกะสลัก เข้าใจบ่ล่ะ จั่งแกะสลักเป็นรูปเสมอเท่าองค์จริงนั่นแหละ พอแต่พระพุทธเจ้าเสด็จลงจากดาวดึงส์แล้วก็นิมนต์ไป พระพุทธรูปมันก็แสดงอภินิหาร เข้ามาน้อมเคารพพระพุทธเจ้าองค์คน จักว่า องค์เนื้อองค์หนัง เพิ่นก็เลยว่าให้จงไปประดิษฐานในที่อันสมควรแก่เธอเถิด อาวุโส เรียกว่าล่ะ เพิ่นเว้ากับเพิ่นเอง เว้ากับอันพระพุทธรูป พระแกะสลักหั่นนะ เนี่ย เพิ่นก็ยังเว้ากันเอง เพิ่นถามกันเองก็เป็นเด้ ดูก่อนอาวุโสเด้ บ่มีผู้ใดไปกล้าบอกวางซั่นเด้ เนาะ โอ้ย มีพิสดารเยอะกว่านั้นอีก นั่นแหละ ผู้สร้างผู้แรกในชาตินี้ อานิสงส์สร้างประมาณบ่ได้ก็แล้วกันนะ ในการสร้าง นั่นแหละ แต่ว่าเฮาสร้างทั้งเบิดก็เพื่อเป็นพุทธานุสติเด้ เป็นธรรมานุสติพร้อม พุทธากับธรรมานี่เป็นของคู่กัน พระธรรมมันมีอยู่แล้ว เป็นปกติ แม่นพุทธเจ้าสิเกิดบ่เกิดก็ซ่าง คนทำดีก็ไปดี คนทำเลวก็ไปเลว สัตว์ทำดีก็ไปดี สัตว์ทำเลวก็ไปเลว คือกัน นี่เรียกว่าธรรมที่มันมีอยู่แล้ว แต่ว่ามันบ่มีผู้ใดค้นพบ มันบ่มีผู้ใดนำออกมาแสดงได้ มีพระพุทธเจ้าผู้เดียว พระพุทธเจ้ากับพระธรรมเลยเป็นอันเดียวกันนั่นแหละ แล้วเฮาสร้างในฐานะการระลึกนึกถึงบุญคุณของเพิ่น ว่าเพิ่นเป็นผู้จำแนกแจกธรรมออกมาให้พวกเฮาเห็น เรียกว่าอุเทสิกะเจดีย์ สร้างอุทิศเพื่อ ก็ว่าสร้างเพื่อระลึกนึกถึงคุณของพระศาสดา เรียกอุเทสิกะเจดีย์ จักว่าล่ะ บางทีเฮาก็สร้างในนามธรรมะเจดีย์ นี่บุคคลผู้นี้เป็นผู้นำธรรมความจริงมา เอิ้นว่าธรรมะเจดีย์ สร้างให้เป็นรูปเหมือนพระพุทธเจ้านะ หรือว่า จักสิว่า รูปร่างหน้าตาคือบ่คือเพิ่น เคยเห็นบ่ เคยเห็นโพด หากบ่แม่นชาตินี้ ถ้าสิเอาชาตินี้ก็เคยเห็นโพดคือเก่า แต่ว่าก็เห็นไผเห็นมันเนาะ เฮาชาตินี้เฮาเห็นพุทธเจ้ามาแล้ว 3,584,392 พระองค์ และแถมซ้ำเคยได้บวชนำเพิ่น เป็นเอหิภิกขุ บวชโดยปากของพุทธเจ้าเลย เธอจงเป็นภิกขุมาเถิด ธรรมอันเรากล่าวดีแล้ว เฮาก็กล่าวพุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ ด้วยซ้ำไป เคยเห็นโพด 3,584,392 พระพุทธเจ้า สิไปว่าหยังส่ำนี้ หลายกว่านั้นอีก สิบ่เว้ามา อันนี้เว้าเอาเฉพาะเคยบวชนำ บ่ได้บวชนำแต่พระพุทธเจ้าโคดมนี่หนึ่งเด้ อันนี้บ่นับใส่เด้นี่ เพราะว่าบ่ได้บวชนำเพิ่น แต่ว่าเกิดนำเพิ่นอยู่ในชาตินั้น จักว่าล่ะ นั่นแล้ว ไม่เว้ามาแล้วขึ้นแฮง ขึ้นแฮง ขึ้นศูนย์ ช่างคนถามว่าเคยเห็นบ่ มึงก็มาเข้าฌานสี่สมาบัติแปด มึงก็เห็นนั่นตัวสีแม่มึง มึงมาฝึกกับกูได้ไหม มึงอยากรู้จักเนาะ พู้นไปหาอยู่ผู้เดียวนำป่านำผา ซื่อว่าสิเอามาเว้าได้เนาะ นั่นแหละ คนเข้าใจว่าเฮาหากะบวชเท่าใด กูมันเท่าใดล้านพรรษาแล้วเด้ ไล่ขึ้นหลักไปเบิ่งดิ แต่ว่าบ่แม่น แม่นบ่ล่ะ บางชาติได้ 8,000 พรรษา บางชาติได้ 4,000 พรรษา แล้วแต่อายุของพุทธเจ้าองค์นั้นองค์นั้นเด้ อายุของพุทธเจ้าองค์ 80,000 ปีมั่ง 100,000 ปีมั่งเด้ ของพระโคดมเฮานี่สั้นตัวนี้ จักว่าล่ะ 80 ปีหนึ่ง แต่เพิ่นแสดงธรรมก็ 45 ปีหนึ่งแหมเนาะ สั้นกว่าหมู่เด้ สั้นแล้ว บางองค์ก็ 40,000 ปี องค์ 80,000 ปี 100,000 ปี พระโคดมเฮานี่น้อยโพด แต่ว่าก็เพิ่นเป็นผู้ยิ่งยวดด้วยปัญญา ตรัสรู้เร็วเพิ่นนี่ แต่ว่าเร็วก็คือบำเพ็ญตั้ง 6 ปีเนาะ ดังว่านั่นแหละ มันสิลามไปทางอื่น มันสิไกลโพด เว้าแนวคนบ่รู้จักนำเนาะ ค คนก็มักๆ เลย ถ้าเว้าแนวซี้เนาะ ว่าเรื่องพุทธเจ้าองค์นั้นมีอายุเท่านี้ องค์นี้เท่านี้เนาะ อยากฟังอันแนวจั่งซั้น พวกอัน พวกเรื่องไกลๆ นี่เอิ้นว่า ยันทูเล วา เอิ้นว่าเรื่องที่ผ่านมาแล้วมันไกล คือเว้า ถ้าสันติเกวา ก็หมายถึงเว้าเรื่องใกล้ๆ ดีกว่า ปัจจุบันดีกว่าเนาะ จั่งซี้แหล้ว ถ้าเรื่องบ่ทันได้เกิดก็บ่ไปดอก อภิสังคิติตวา อันนั้น รู้จักบ่บุแล้ว พวกนักเรียนบาลี ปท 8 9 รู้จักอยู่ แต่ว่าถ้าส่ำหนึ่งบ่จักเด้ เนาะ ส่ำใดส่ำหนึ่งบ่จักเด้นี่ มันต้องปฏิบัตินำ มันจั่งรู้จักได้ เนาะ จักสิเนาะกับไผดอกว่าอยู่นี่ จักสิจบหยัง แต่พวกจบแท้ๆ ก็ยังบ่จักหยัง เพราะว่าเขาบ่มีเครื่องประกอบกับความที่ตัวเองเข้าไปเห็นนำ ปฏิบัตินำ แต่ว่าทุกคนปฏิบัติได้เสมอกันเด้นี่ เขาคังบ่ปฏิบัติเองเนาะ นั่นแหล้ว นี่พูดถึงว่าธรรมนี่บ่ได้แบ่งแยก สัตว์เดรัจฉาน หรือสัตว์มนุษย์ สามารถปฏิบัติธรรมได้เหมือนกัน แตกต่างกันตรงที่ว่าสัตว์มนุษย์นี่บรรลุอรหันต์ได้ สัตว์เดรัจฉานบรรลุบ่ได้ ได้แต่ว่ามนุษย์และสวรรค์ได้ เข้าใจบ่นี่ พรหมโลกได้ นั่นแหละ จริงๆ ก็คำว่าสวรรค์เดียวกันเบิดนั่นแหละ เพียงแต่ว่าแยกลำดับจิตกับแยกความอายุยืนยาว คือการกระทำต่างกัน เลยว่า เทวดาชั้น 1 2 3 4 5 6 แล้วก็พรหมโลก 20 ชั้น แม่นบ่ล่ะ รวมเลย เว้ารวม แบ่งเป็นอรูปภพสี่เด้อซั่นเนาะ อุ้ย เว้าไปหยังดอก เพราะกำกานี่ เนาะ แต่จุ้ย แต่ถามชื่อคนที่ดังๆ แหน่ก็ยังถาม มันยังบ่จื่อหยังบ่ได้อยู่ พูดถึงความจริง สัตว์เดรัจฉานก็ไปสวรรค์ได้ เป็นพรหมได้ เกิดเป็นมนุษย์ก็ได้ บัดนี้มนุษย์ก็ตกนรกได้ เห็นว่าอะไร ไปสวรรค์ได้ เป็นพรหมได้ คือกัน นี่พูดถึงธรรมะ ไม่มีการแบ่งแยกในการกระทำ ทุกสิ่งทุกอย่างเกิดจากจิต เห็นบ่ล่ะ ความคิดของเฮานี่ ก่อนที่สิตาย ผู้ใดไปคิดถึงเรื่องใด ก็ย่อมมีที่ตั้งกับเรื่องนั้น แต่ว่าสิปรุงแต่งนึกคิดไปนั่นเป็นอารมณ์ จั่งสิแบ่งปันออก แจกออกไปเป็นภพต่างๆ เป็นนิรยคติภพบ่ เป็นเทวภพบ่ ก็ว่าไป ว่ากามภพ รูปภพ อรูปภพ มันยังแบ่งอีกอยู่เด้ แต่ว่ากามภพนี่ยังแบ่งลงมาอีกอยู่เด้ สวรรค์หกชั้นเด้อ มนุษย์เด้อ แล้วก็อบายภูมิเด้อ เรียกว่ากามภพนี่ มันยังมาแบ่งอีกอยู่ รูปภพเด้อ พรหมโลก 16 แม่นบ่ล่ะ อรูปภพเด้อ พวกอรูปภพสี่ ก็ว่าไปอีกอยู่ นั่นแหล้ว จักสิเว้าไปหยังปานนั้น เอาแค่ว่าอยู่ในฮูดัง หายใจเข้าสูดเข้าสูดออก มันก็เฮ็ดได้พอดีเนาะ ให้ทุกคนพิจารณาความจริง ธรรมะ แปลว่าความจริง เกิดแก่เจ็บตายเสมอกันทั้งมนุษย์และสัตว์เดรัจฉาน แล้วก็ถ้าคิดดี กระทำดี ทั้งมนุษย์และเดรัจฉาน ก็ไปสวรรค์พรหมโลกได้เหมือนกัน ถ้าคิดชั่วก็ทำชั่ว ก็ตกนรกได้เหมือนกัน แล้ว แต่แปลกประหลาดอยู่เมื่อคืน คือฝันเห็นพวกแบกแผ่นหินนั่นนะ หินสองชั้นพร้อมเด้ แผ่นดิน เป็นจั่งซี้นา แล้วมันมีชั้นน้อยอยู่ทางบนอีกเด้ จักสิเป็นไผ มาขอความช่วยเหลืออีหยังกูน้อบาดนี้น้อวะ แบก เฮ็ดค่อยอีหยังละแง่งอยู่ มีไฟพร้อม แต่ว่าบ่เป็นไฟลุก เป็นไฟถ่าน จักว่าเป็นไฟถ่าน บ่แม่นไฟลุก นี่บ่ฝัน หรือสิบ่ฝันก็ได้เด้ บ่เงิดไผเด้ เว้าพ้อบ่ให้เขาด่าหลายซื่อดอก แต่ว่าด่าก็ซ่างโคตรแม่งดอกว่าเนาะ เว้าเรื่องฝัน มันเห็นชั่วขณะเดียว เห็นบ่นาน ถามบ่ได้ มันปากบ่ได้ ก็เลยแล้วไปเลยคือกัน ถามอยู่มันหังเว้าบ่ได้ มันเหมือนกับกระชากไปก่อนนะ บ่ได้ เดี๋ยวมันมาอีกก่อน มาบ่มาก็ซ่างเด้ กูบ่ได้คิดหาเด้ เขาบ่ได้ไป รื้อฟื้นสัญญาเก่าๆ เด้ เพียงแต่มันผุดมาให้เว้าก็เว้าไปซื่อๆ เด้ เฮาบ่ไปรื้อฟื้นสัญญาเก่า อดีตเก่าๆ เฮาบ่รื้อฟื้นเด้ มีแต่ลืมเบิด มีแต่เอาปัจจุบันมาว่ากันเท่านั้นเด้ แล้วมื้อนี้นั่นแหละ มันเป็นแผ่นหิน แต่แผ่นดินนั่นแหละ พวกโกงขี้ดินพวกนั้น โกงขี้ดินนั่นแหละ ใหญ่เติบอยู่เด้ แต่ว่าบานๆ เฮ็ดคอเอียงๆ พร้อม เป็นแผ่น แล้วก็มีชั้นที่สองพร้อม ชั้นน้อย หั้งบ่แม่นน้อยๆ พอส่ำหนึ่งเฮาคิดเอาเด้ นั่นแหละ เจ้าสิรวยปานใดก็ซ่าง แต่เจ้าบ่จักพอ เจ้าก็ไปเป็นตกนรก ไปเป็นเปรตแบบนั้นแหละ จะไปหาโกงเอากินของเขา จักว่าล่ะ ยศถาบรรดาศักดิ์ อำนาจอิหยังต่างๆ มันบ่ได้แม่นเครื่องป้องกันนรกได้เด้ คุณธรรมความดีที่พวกเฮาเฮ็ดจนเกิดความเคยชินพี้เด้ จิตสุดท้าย คนเฮามันชินกับเรื่องใดมันสิคิดเรื่องนั้นเด้ เนาะ บัดนี้เฮาคือบ่ชินกับเรื่องลมโลด จั่งสำบายเนาะ ฝึกให้มันชิน ฝรั่งอังกฤษ เขาก็บ่ได้รู้ธรรมะหยังเด้ล่ะ แต่ว่าเขามาฝึกสมาธินำเฮาเนี่ย เขาก็สามารถรู้เห็นนั่นนี่ได้คือกัน เห็นบ่ เกิดความสงบได้คือกัน เห็นตามความเป็นจริงได้เหมือนกัน ผู้มีอุปนิสัยวาสนา รู้ล่วงหน้าก็รู้ได้เหมือนกัน รู้ล่วงหลังก็รู้ได้เหมือนกัน แม่นบ่ ซั่นแล้ว สิไปว่าหยัง จึงบอกว่าธรรมะนี่เป็นของกลาง บ่มีแบ่ง บ่มีแยก ชนชั้นศาสนาบ่มี เรียกว่าธรรม แต่ว่าเป็นหยังคือว่าศาสนานั้นศาสนานี้ เพราะว่าแสดงอัตลักษณะให้มันออกจากกัน แบ่งออกมาซื่อๆ ว่านี่ พระภิกษุนักบวชเป็นแบบนี้ ผู้สินำธรรมะคำสอนต้องมาออกจากแบบนี้ ถ้าศาสนาอื่นๆ เขาก็สอนโดยมีลูกมีเมียเด้อซั่น แม่นบ่ล่ะ เขาสิเอาหยังมาสอนเรื่องนิพพาน ก็มีแต่บอกว่า พระเจ้าสิมารับเอาเท่านั้นเด้ล่ะ แล้วก็พิสูจน์ก็บ่ได้อีก พระเจ้าจักไผเป็นพ่อเป็นแม่มันเนาะ จักเกิดในตระกูลใด นามสกุลว่าจั่งใดบุ เนาะ มีแต่อ้างเอาซื่อๆ ของเฮาคันมีเด้ พ่อชื่อว่าสุทโธทนะ แม่ชื่อว่าสิริมหามายา แม่เลี้ยงชื่อว่าประชาบดี เมียชื่อว่าพิมพา ลูกชื่อว่าราหุล แน่ เฮาก็ยังมีอยู่ เกิดอยู่พุ้น กรุงกบิลพัสดุ์อิหยังก็ว่าไปตั๊ว แม่นบ่ล่ะ มีสำเนาสำมะโนครัวอยู่เด้ล่ะ เกิดอยู่ในระหว่างท่ามกลางเมืองกรุงเทวทหะนี่เป็นเมืองแม่ กบิลพัสดุ์เป็นเมืองพ่อ พี้มาออกอยู่ตรงกลางพอดี บ่ได้ออกเมืองใดเมืองหนึ่ง อยู่ระหว่างเส้นเขตแดนพอดี แม่นบ่ซั่น นั่นแหละ เพิ่นก็ยังมีสำเนาทะเบียนบ้านอยู่ คือมันพิสูจน์ได้เด้อ พวกนี้ พิสูจน์โดยพยานหลักฐานได้ และทุกคำกล่าวที่บันทึกไว้ เห็นบ่ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ แน่ ประทับอยู่ไส เชตวเนนี่ คือวัดเชตวันนี่ มหาวิหารนี่ แล้วเทศนาให้ไผฟังนี่ มีเทิงพยานบุคคล มีเทิงพยานหลักฐาน ขี้ดินขี้ดอนอยู่นั่น เห็นบ่ซั่น อันนี้มีแต่ผู้ใดผู้สั่งเอา สั่งเอา สั่งหาแม่มึงบ่ สิตั๋วเบิดนั่นแหละเนาะ พิสูจน์คนก็พิสูจน์บ่ได้ ถ้าพระเจ้ามันมีจริง ขอได้จริงน่ะ โลกนี้บ่มีสงคราม นั่นคือมันบ่มี มันเกิดจากความโลภของเจ้าของเอง เกิดจากความเห็นแก่ตัวของผู้นำ เอาศาสนามาอ้าง แต่มันมีก็บอกมันมาฆ่ากูแหน่แม่ ท่านพระเจ้านั่น สูจะมาฆ่ากูได้ กูฆ่าได้อยู่ คนนั่น แต่ว่าเอาแนวพิสูจน์บ่ได้นั่นน่ะ เห็นบ่ล่ะ แล้ว โลกนี้ถ้ามีพระเจ้า และโลกนี้ถ้ามีการขอจากสิ่งศักดิ์สิทธิ์ได้จริง บ่มีผู้ใดทุกข์เลยเด้อ บ่มีคนทุกข์ บ่มีคนเจ็บไข้ได้ป่วย แล้วก็บ่มีคนแก่ แล้วก็บ่มีคนตาย เสมอกันปึ๊ด แม่นบ่ แต่ตามความเป็นจริงแล้ว สิ่งที่ไปขอได้มา ได้ทุกตามที่ขอ บ่มีหม่องกองไว้ โลกนี้บ่มีหม่องสิวางของที่คนขอเด้ น้อยๆ หนึ่งในโลกนี้ แม่นบ่ซั่น เพราะว่าคนขอสิ่งศักดิ์สิทธิ์ ขอพระเจ้า หรือขออิหยังก็แล้วแต่ มันหลายจนจำบ่ได้เนาะ นี่มันคือความจริงที่เฮาเห็นอยู่ว่าขอก็บ่ได้ ทำพิธีถวายของ บวงสรวง ขอร้องอ้อนวอน บูชายัญต่างๆ สารพัด หลายแบบหลายอย่างที่เฮ็ดมา บ่ได้แหม ส่ำนี้ก็คิดบ่ออกบ่ เนาะ ถ้ามันขอได้ก็ขอให้เขาหยุดสงครามซะแหม แม่นบ่ล่ะ มีแต่สร้างสงครามส่ำตั่ว คือบ่ขอให้เซายิงกัน ขอให้มันเซาสงครามไง ขอให้ทะเลทรายกลายเป็นป่าที่เต็มสมบูรณ์มูลพร้อมโดยอาหารแหม คือบ่ขอซั่นเนาะ นั่นแหล้ว ก็ยังว่าสัตว์โลกเป็นไปตามการกระทำของเจ้าของเอง เจ้าอยากได้บักหุ่งเจ้าก็ปลูกเอาเอง ก็ซั่นพวกขอได้ก็จะไปปลูกติ ก็ขอเอาโลด ทั้งกองย่องขึ้นมาโลดมันได้ เนาะ ก็ขออย่าให้เจ้าของเฒ่า อย่าให้เจ้าของเจ็บปวด อย่าให้เจ้าของป่วย แล้วก็ขอบ่ให้ตาย แล้วก็บ่มีคนตายอีก เนาะ แต่มันเป็นไปได้นั่นนะ นี่คือมันบ่แม่น มันไม่ใช่เรื่องจริง ถ้าโลกนี้ขอได้ ดังที่ตัวเองหวังตามขอ หรือสิ่งศักดิ์สิทธิ์ตลอดทั้งพระเจ้าทั้งหลาย ถ้าดลบันดาลได้ โลกนี้ไม่มีใครทุกข์ยากลำบากเลย ไม่มีใครเจ็บ ไม่มีใครป่วย ไม่มีใครตายพร้อม มีสุขเสมอกันเบิด แม่นบ่ล่ะ แต่ว่านี่มันไม่ใช่ความจริง มันเป็นความเชื่อ เป็นความงมงาย ให้ทุกคนปลุกสติตัวเองขึ้นมา ให้ตื่นรู้ ให้รู้ ให้รู้ความจริงซะ ทุกสิ่งทุกอย่างได้มาเพราะเราหาเอง นี่ บ่ได้ไปได้มาเพราะว่ามีผู้สร้างให้ เห็นบ่ล่ะ มันจั่นตั่ว แต่มันขอตำแหน่งยศถาบรรดาศักดิ์ได้ คนบ่ได้เรียนหนังสือก็สักก็ขอไปเป็นนายกซะติ มันได้อยู่บ่ล่ะบาดนี้ เอาตาสินไปเป็นประธานาธิบดี เอา โอ้ย กูสิขอเป็นประธานาธิบดีประเทศนั้นประเทศนี้ก็น่า เอาแม่ ขอซะแม่ เนาะ มีแต่เขาสิลำอ้อยฟาดกลางหลังนั่นแหล้ว ซั่นเด้อ ก็มันบ่ได้ นี่ พูดถึงความเชื่อกับความจริง ให้ทุกคนปลุกตัวเอง ปลุกให้มันตื่น นึกให้มันรู้ตามความเป็นจริง นี่แหละ คำว่าพุทธะ พุทธะนี่มันบ่แม่นเรื่องว่าศาสนาเด้นี่ มันว่ารู้ธรรมะตามความเป็นจริง รู้ตามความเป็นจริงเด้ พุทธธรรมนี่ใส่ได้เบิด บ่ว่าสัตว์เดรัจฉานและคนเด้ มนุษย์ ใส่ได้เบิดเด้นี่ บ่ได้แม่นเรื่องของอัตลักษณะ อัตตาตัวตนเด้ ความจริงมันนั่นน่ะ บ่มีศาสนา แต่ว่ามีธรรมเลย เข้าถึงธรรมเลย จักบ่นี่ บ่แม่นเรื่องของศาสนา แต่เป็นเรื่องของความจริงคือธรรม นั่นแหละ จั่งซั่นแหละ คือว่าแล้ว โอ้ สุว่ามีถอนออกกับความเห็นเหล่านี้ได้เนาะ จั่งซั่นแหละ ผู้ใดเข้าถึงความจริงแล้ว มันบ่หวาดหวั่นคลานคลามเด้ มันบ่มีความตื่น ความย้าน ความกลัวสิ่งใดทั้งเบิดเด้ ถ้าเฮาบ่ย้านตายแล้ว เอา มันสิมีอิหยังให้ย้านอีกเดี๋ยวนี้ ย้านผีก็ย้านตายนั่นแหละ เนาะ สิย้านหยังอีก นั่นแหละชีวิต ถ้าปราศจากความกลัวแล้ว อยู่ใดก็ได้เบิด กลัวทุกอย่างนั่นแหละ ถ้าปราศจากความกลัวแล้ว แม่นบ่ล่ะ ไล่เอานั่นเว้ย จะมาเว้าย้านแมงสาบ ย้านขี้เกียม ย้านแมงบ้งขน บ่ส่ำนี้บ่ แม่นบ่ซั่น แต่คนมันบ่มีความย้านตาย มันบ่ย้านหยังจักอย่างดอก จั่งซั่น ถ้าผู้เข้าถึงความจริงแล้วนะ สบาย บ่มีหยังให้ห่วงเด้ สิห่วงไปหยังก็ห่วงไปตายหนึ่งแหมเนาะ แล้ว เดี๋ยวถ้าเข้าถึงความจริง นี่คือธรรม ธรรมคือความจริง มันเป็นสื่อมัน แต่ที่จริงแล้วบ่มีแม่งหยังจักอย่างดอก อยากบ่ล่ะ บ่ล่ะ และให้มันถึงซะก่อน ไผก็ดี ให้มันถึง ให้มันว่าง ว่างเบิด ว่างเบิด จากสิ่งทั้งหลายทั้งปวงแล้ว สิเว้ายอดมันก็ สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น ความสงบก็บ่ให้ถือ แต่ก็ให้รู้ซื่อๆ เข้าใจบ่ล่ะ เทพเทวดาอินทร์พรหม จั่งซี้ก็บ่ได้ให้ถือ แต่ให้บอกว่ามันมีซื่อๆ แต่เฮาบ่มีในมัน เห็นไหม ทุกอย่างมันก็มีตามนั้นแหละ แต่ว่าบ่มีในเฮา เพราะว่าเฮาบ่มี เข้าใจบ่ล่ะ คำว่าปล่อยวาง มันเป็นแค่คำเว้าซื่อๆ เด้ ปล่อยจริงๆ บ่มีคำเว้าเด้ ไม่มีคำพูดใดๆ นั่นแหละ มันเป็นของที่นอกเหตุ แล้วก็เหนือผลใดๆ ที่เฮาไปคาดคะเนได้เลย ถ้าเฮาเข้าถึงความจริงอันสูงสุดแล้ว แต่ว่าล่ะ เพิ่นว่านิพพานมั่ง ธรรมธาตุมั่ง หยังก็ว่าไป มันก็เป็นเรื่องของเพิ่นว่า มันเทียบได้ตั้ง 20 ซื่อพุ้นเด้ อันแนวมื้อนี้ ดับเย็นมั่ง หยุดคิดมั่ง สิ้นคิดมั่ง สิ้นหวังมั่ง แล้วแต่สิว่าไปเด้ แค่ว่าเป็นเครื่องสื่อสารเพื่อให้เขาไปถึงจุดนั้นซื่อๆ เด้ นั่นแหละ แต่ทุกคนมีสิทธิ์ถึงเบิดเด้ อยู่นี่ อยากว่าล่ะ อยู่ในหัวลมหายใจนั่นแหละ ในฮูดังไผฮูดังมันนั่นแหละ เอา สมาทาน